็นอันนี้กันยาชีติกรุบหนึ่งชีติมิตรัยเอาไว้ได้ยืงอาจตัวนเพียบสะอาดมันอาจบำเพ็ญบ้านจากคือผลิตภัณฑ์คริสโกลิตาปีร้อยได้เพื่อสบายระบายยืงตัวนเพียบสะอาดบำบัดในสนามจึงช่วยบำบัดในสนามอีกมากมายนักนุ่งนุ่งก็มีปีโป้เงินในโครงการเชื้อเรื่อยจีปอกระห้องให้น้องปอสบายผ่องได้ให้ก่อจีผลิตภัณฑ์ทำไมระบายคริสคือปอกระห้องจ้ะสตรีระบายยืงต่างอักนี้ช่างบ้านประกอบรายอนามัยสมกุมเพลจเรือปลาในผลิตภัณฑ์ตะกนามัยมาเลเซียให้กระดิจจังบ้านในสัมประดับตมเนื้อตอนสมัยสมกุมเพลผลิตภัณฑ์มาซัมซุงจากโดยได้ยิงชมบ้านจำเรียบชวนกับพิเศษน้ำบ่งในขนมเป็นนี้บ่งบ่ายอารมณ์ระบายลุลสเรนในกันยะตามด่านตุสนาการจองกรองไอกระซ่าได้กรรมวิธีระบายยิงชมบ้านโจรวมในขนมกรรมวิธีซีซันอัพคัมโบดีได้รีบจำล้างได้องการศิลปะขมายอมตะโดยใช้สมลุกเนี่ยตัวสับตุสนาด้วยต่อเติมអរិយពេលជាច្រើនសប្តាហ៍កន្លងមកហើយដែលកម្មវិធី CTN ប៉ុស្តិ៍លេខ21បានចាក់ផ្សាយអំពីសកម្មភាពសិល្បៈជាច្រើនទម្រង់នៅក្នុងកម្មវិធីមហោស្រពរដូវកាលកម្ពុជាដែលបានធ្វើដំណើរទៅដល់ទីក្រុង New York សហរដ្ឋអាមេរិកនៅក្នុងរាត្រីនេះកម្មវិធី CTN ប៉ុស្តិ៍លេខ21នឹងធ្វើការចងក្រងសកម្មភាពសិល្បៈគ្រប់ទម្រង់ដែលស្ដែងចេញអំពីគោលបំណងអត្ថន័យនៃការបង្កើតសិល្បៈទាំងនោះជូនលោកអ្នកឲ្យបានជ្រាបកាន់តែច្បាស់ក៏ដូចជាចង់បង្ហាញអំពីមោទនភាពនិងភាពជោគជ័យដែលកម្មវិធីមហោស្រពរដូវកាលកម្ពុជាទទួលបាននៅកិត្តិយសជូនប្រទេសជាតិកម្ពុជានៅក្នុងឱកាសនេះសូមគោរពអញ្ជើញទូរទស្សនិកជនទាំងអស់តាមដានទស្សនានៅក្នុងកម្មវិធីមហោស្រពសិល្បៈខ្មែរដែលមានឈ្មោះថាមហោស្រពរដូវកាលកម្ពុជាមហោស្រពរដូវកាលកម្ពុជានេះត្រូវបានផ្ដួចផ្ដើមគំនិតនិងដឹកនាំដោយអង្គការសិល្បៈខ្មែរអមតៈរួមជាមួយបណ្ដាអង្គការសមាគមនិងក្រុមសិល្បៈនានាព្រមទាំងមានការគាំទ្រជាស្មារតីអំពីសំណាក់ស្ថាប័នរដ្ឋផងដែរដូចជាក្រសួងវប្បធម៌និងវិចិត្រសិល្បៈនិងក្រសួងទេសចរណ៍នៅក្នុងព្រះរាជាណាចក្រកម្ពុជាព្រមទាំងបណ្ដាអង្គការសិល្បៈជាច្រើនទៀតនៅក្នុងទីក្រុងញូវយ៉កកម្មវិធីមហោស្រពរដូវកាលកម្ពុជាជាមហោស្រពសិល្បៈខ្មែរដ៏ធំមិនធ្លាប់មានកន្លងមកព្រោះថាមហោស្រពនេះបានចំណាយថវិកាដ៏ច្រើននៅក្នុងការដឹកនាំសិល្បករសិល្បករនីខ្មែរចំនួនរហូតដល់ទៅ125នាក់នៅក្នុងនោះមានទាំងសិល្បករទម្រង់សិល្បៈទស្សនីយភាពនិងទម្រង់សិល្បៈរចនាមកសម្ដែងនិងតាំងពិព័រនៅតាមរោងមហោស្រពវិចិត្រសាលនិងកន្លែងសិល្បៈជាង30កន្លែងផ្សេងៗគ្នានៅក្នុងទីក្រុងញូវយ៉ករយៈពេល2ខែគឺខែមេសានិងខែឧសភាឆ្នាំ2013ហើយទីក្រុងញូវយ៉កទៀតសោតគឺជាទីក្រុងដែលមានភាពល្បីល្បាញលើសកលលោកខាងវិស័យសិល្បៈនេះគឺជាមោទនភាពរបស់យើងទាំងអស់គ្នាជាពិសេសសិល្បករខ្មែរយើងដែលមានឱកាសបង្ហាញជូនពិភពលោកអំពីសិល្បៈខ្មែរដ៏ល្អឥតខ្ចោះលោកលោកស្រីនាងកញ្ញាជាទីមេត្រីនេះគឺជារូបភាពខ្លះៗនៃទីក្រុងញូវយ៉កសហរដ្ឋអាមេរិកដើម្បីមកបង្ហាញជូនថាតើទីក្រុងញូវយ៉កមានលក្ខណៈនៃការរស់នៅយ៉ាងដូចម្ដេចខុសពីទីក្រុងភ្នំពេញយើងយ៉ាងដូចម្ដេចខ្លះនេះគឺជាទេសភាពនៃអាគារដ៏ខ្ពស់ៗជាច្រើនជាន់ដូចជាអាគារ Empire State Building និងអាគារដែលកំពុងធ្វើការសាងសង់នៅលើដីអតីតកាលមជ្ឈមណ្ឌលពាណិជ្ជកម្មពិភពលោក World Trade Center អ្វីដែលប្លែកទៀតនោះយើងឃើញថានៅទីក្រុងញូវយ៉កនេះពុំឃើញមានម៉ូតូច្រើនទេគឺតិចបំផុតប្រជាបាយធ្វើដំណើរដែលប្រជាជននៅទីក្រុងញូវយ៉កប្រើប្រាស់មានដូចជារថយន្តតាក់ស៊ីរថយន្តក្រុងនិងរថភ្លើងក្រោមដីនិងមានកន្លែងមួយចំនួនទៀតដែលភ្ញៀវទេសចរលើពិភពលោកតែងតែទៅទស្សនាមិនដែលខាននៅពេលដែលពួកគេមានឱកាសមកទស្សនាទីក្រុងញូវយ៉កនោះគឺ Times Square ដែលជាទីប្រជុំជនដ៏ធំជាងគេនៅទីក្រុងញូវយ៉កហើយជាតំបន់ដែលសម្បូរទៅដោយរោងល្ខោនខ្នាតពិភពលោកនិងពាណិជ្ជកម្មផ្សេងៗនិងកន្លែងមួយទៀតមានឈ្មោះថា Liberty Statue មានន័យថារូបសំណាកសេរីភាពជារូបសំណាកមួយតំណាងឲ្យសេរីភាពហើយយើងក៏អាចថាបានដែរថាជារូបសំណាកតំណាងទីក្រុងញូវយ៉កបន្ទាប់អំពីលោកអ្នកបានទស្សនាទេសភាពចម្រុះជាច្រើនដល់គួរឲ្យប្លែកភ្នែកនៅទីក្រុងញូវយ៉កហើយកម្មវិធី CTN ប៉ុស្តិ៍លេខ21សូមបង្ហាញទូរទស្សនិកជនមកទស្សនាកម្មវិធីមហោស្រពរដូវកាលកម្ពុជាម្ដងវិញនៅថ្ងៃទី13ខែមេសាឆ្នាំ2013នៅឯសារមន្ទីរ
รบบินศิลปะกรรมวิธีบางมหาสรับประดิกากัมพูชีบานจับดามกรรมการดักน้อมอรบโลกปริมเพลินได้เชิญยุปฏิบัติองค์การศิลปะขมายอมตะหนึ่งชีพลตกรปรนิบัติในมหาสรับประดิกากัมพูชีในขนมปีที่นี้มีการอัญเชิญโชว์รวมองค์ปีศาจศิลปะกรอบสีสิงหนึ่งแนวดำเนินสถาบันเปียกวันนี้ในที่กรุงนิวยอร์กได้บานโชว์รวมรีบจำมหาสรับนี้พร้อมแต่งผิวได้บานติ้งสมบัติมกโจตุสนาผ่องได้กรรมวิธีบาลไตรบานจับดามลานชิมวยในสันกระทาอรบหลุดปริมเพลินนึกมันต่อมองมีนการสูดมุนจียอนตาอรบประสังดำใบประสิทธิพอบวบสุสเดย์เจมกุลวิบลสกดอลเนจโจรวมกรรมวิธีสำหรับชนำทำไมก็โดยจีดอลกรรมวิธีมหาสรประดิการกรรมวิจิตรมูลมันต่อมาปีประสังทวีกจียอนตารวยการประกุมดนตรีโบราณขมายกับบานจับดามดำบุ๋งโดยเพลงกาโบราณบนต่อมดนตรีมหารีนั่งจังกร้อยคือการประกุมเพลงปั้นเปลี่ยนในท้ายบรรทบันทบยื่นเคยมีนสกรรมเพียมหนึ่งกรรมวิธีในกันหลายซีมซีบานนึ่งกบุงการหลังประกอบโดยพิบจุกจีกูอ้อยกัดสมกลกรรมวิธีนิมวยนิมวยครุฑที่กันหลายไตรบานตุสนิกจุนโจรุตุสนาอย่างฉลาดกอกกรรมวิธีดังนู้มีนดุจีกรรมวิธีปีปัวสนาไดฟื้นอัมพีอริไซอรบลุปิสุพิมในสระมนตีเมโทรโพลิแทนศิลปะกรรมวิธีปีปัวสนาไดอรบลุเลียงสิกอนในสกอลเชลัยกลอมเบียกรรมวิธีปีปัวสนาไดอรบลุสไรอายุมาลินนึ่งกันยาติดกันิถาหนึ่งกรรมวิธีปีปัวในตามสุดโยหนึ่งวิจัดสาบเซมสินตินกราบปีกรรมวิธีปีปัวมีกรรมวิธีสำแดงศิลปะในตามอรุณละข้าวนี้นี่ด้วยจีกรรมวิธีสำแดงระบำสหสมัยได้มีจำน้องเชิงทางตุนเลก่าวมวยอรบักครมศิลปะสุพิลินกรรมวิธีสำแดงอรบักครมดนตรีผลิตกรรมวัตรเรกรรมวิธีประคุมดนตรีอรบักครมเดนเกลเฟเวอร์กรรมวิธีสำแดงอรบำสหสมัยอรบักองกาอมรตตาได้มีจำน้องเชิงทางแนวมาได้ชมกรรมวิธีสำแดงละครสมาร์ทสบายทมในไม่ใช่มันดุลเฮรายังวัตถุปิภพลูหายชีพิเศษนุมีนกรรมวิธีสำแดงอรบัมปริจตรอกอรบักรมอรบัมในสำแดงปริจบทไตรปริมนรดัมบุพาทีวีเรื่องอับสราเมราในรุ่งละครแบมกลายอมปีกรรมวิธีปิปัวหนึ่งสำแดงในมีนกรรมวิธีจิจารันเทียนได้มีนหนึ่งกำปองการหลังดูจีกรรมวิธีประชุมอรวิ่งดำเนินศิลปะก่อองค์การสมาคมศิลปะหนึ่งวิจัดศาลเนสราชิริศิลปะนิสสถาปัตยกรรมมองปีโปรเทคซิงซีในศาลาพาสันเดอะนิวสคูลหนึ่งเนตดักนอมศิลปะวิคเมงมองปีโปรเทคกัมพูชีสไดอมปีตีกรงหนึ่งศิลปะดำใบจุเจปิพิษาอัมพีกาอภิวัตวิสัยศิลปะขมายหนึ่งกาจองชมน้องอรวิงตีกรองอนุยอบหนึ่งตีกรองพรุ่งปิ้งผ่องได้ดอยมีนกาฟื้นบอดบองหายสไดอัมพีบอดพิสาวหนึ่งชมนับอารามพตัวหรือวิสัยศิลปะขมายนี่เป็นปัจจุบันดำใบชื่อคนลึกหนึ่งชิมิกีมวยสำหรับดำรังตึกชุบตะกาอภิวัตศิลปะโดยทั้งไงอนาคตกรรมวิธีสันตินีในเลชาอรวิงศิลปะก่อผลตะกอพิบยุนหนึ่งเนี่ยนวมกรรมวิธีศิลปะในตามกันไลน์นี้หรือในบรรณาลัยศิลปะทุสนียภาพจีดามกรรมวิธีบังฮัดบังฮายอรบองกาอมรตตาศิลปะในกรมระบำหนึ่งจะไปดองเวงอรบปฏิจากรุงในกรรมวิธีบรรจังภาพยนต์ไอเกซ่าได้ผลิตดอยยุวะผลิตกรภาพยนต์ดอยชนะในสังคมภาพยนต์ในไม่ใช่มดุลลินกันกรรมการดังน้อมผลิตดอยลูกรัฐทิปันกรรมวิธีอัญเชิญเนตดักนอมกรมโรงศิลปะจำนวนพรำรูปปีบรรดาองค์การสมาคมศิลปะนี้ในประเทศกัมพูชีเติร์ตุสนาตามโรงละครเซิงๆหนึ่งชุบชิมวยทนักดักนอมศิลปะอาชีพจิจรันดำใบศักษาสวายุลอัมพิบัติสาวชุมวิญวิสัยศิลปะในที่กรุงนิวยอร์กสำหรับจิกาบันทันในจำนวนดังข้างภายในกรุบกรองก็ดูจีดักนอมศิลปะผ่องได้ขนมกะยกมอกอัพวัดวิสัยศิลปะในขนมประเทศกัมพูชีបងស្រីបាន